ไหว้สาครูบาอาจ๋ารย์นะครับเน่อ ทุกรูปทุกต๋น เปื้อนสหธรรมิกทุกรูปตวยนะครับ ศรัทธาญาติโยมทุกท่านนะ ติดต๋ามรายก๋านของพระอาจ๋ารย์ทุกวันเนาะ สถานีวิทยุ 106.5 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปางนะ แล้วก็ได้ปะได้ปบกั๋นกับพระอาจ๋ารย์ ผู้ช่วยศาสตราจารย์ ดอกเตอร์ พระครูศรีปวรบัณฑิตนะ ค่ำคืนนี้เป๋นวันพัดตี้ 31 กรกฎาคม 2568 นะ ก็ต๋อนนี้อย่างตี้พระอาจ๋ารย์ได้บอกแล้วเนาะ ว่ามาประชุม ศรัทธา มาประชุมตี้อยุธยานะ ศรัทธานะ เป๋น มจร วังน้อยอยุธยา วันพูกก็ปิ๊กละนะ แต่ว่าจะเถิงวัดกี่โมงกี่ยามก็ยังบ่ฮู้เตื้อ อาจจะดึกๆ ปู้นนะ ดูท่าทางแล้วนะ จะไปลืมนะ สถานีวิทยุ 106.5 เมกะเฮิรตซ์ ของวิทยุสงฆ์นครลำปางนั้น เป๋นสถานีเพื่อการศึกษาเนาะ ศรัทธาเนาะ แล้วก็เป๋นสถานีตี้อันพระเดชพระคุณหลวงปู่พระราชธรรมาลังการ ครูบาอาจ๋ารย์ ตี้ปากั๋นก่อตั้งขึ้น ฮักษาขึ้นมานะ เพื่อบริการวิชาการนะ หื้อความฮู้ ความเข้าใจ๋ในด้านพระพุทธศาสนา แล้วก็เป๋นก๋านสงเคราะห์ศรัทธาญาติโยมตังหลายตวยนะ พระอาจ๋ารย์ได้บอกวันตะวาก็ว่าซืน หัวซืนก้านะ ตะวันซืนว่า ในส่วนของวิทยุสงฆ์นครลำปางนั้น จะรวบรวมนะ ว่าสิ่งของต่างๆ แล้วก็ปัจจัยบางส่วน เพื่อตี้จะไปร่วมนะ เปิ้นฮ้องว่าบรรเทาทุกข์ตี้เกิดอุทกภัยตี้จังหวัดน่านเนาะ ศรัทธาเนาะ ต๋อนนี้ก็ยังบ่อันคลี่คลายโดยตี้สุดกำเตื้อ วันติ๊ดนะ วันติ๊ดตี้ 3 เนาะ ตางวิทยุสงฆ์ลำปางก็จะปากั๋นไป อันเปิ้นฮ้องไปบรรเทาอะนะ ส่วนใดส่วนนึ่ง เท่าตี้เฮาตังหลายจะทำได้เนาะ เพราะว่าลักษณะแบบนี้เนี่ย เปิ้นฮ้องว่าเป๋นลักษณะของก๋านตี้มีจิตใจ๋ในส่วนของกรุณาธรรม หันคนอื่น ผู้อื่นได้รับความเดือดร้อนนะ มันเป๋นภัยธรรมชาติ เวลามันมาเนี่ย มันตึงตั้งตั๋วตั้งหยังบ่ได้ละ แล้วก็สิ่งตี้เฮาได้ร่วมทำไปนั้นเป๋นสังฆทาน สังฆทานคือจะได้ บ่ได้เจาะจงตุ๊เจ้าต๋นใดต๋นนึ่ง บ่ได้เจาะจงศรัทธาคนใดคนนึ่ง เฮารวบรวมมาด้วยจิตอันประกอบด้วยกรุณาธรรมนะ ต้องก๋านหื้อเปิ้นตี้ประสบอันภัยต่างๆ นั้นเนี่ย ได้บรรเทาในบางส่วน ข้าวปลาอาหาร ก้ายูกยา ก้าน้ำ ก้าหมู่นี้นะ ยังมีความจ๋ำเป๋นอยู่ เดินตางวันตี้ 3 เนี่ย ประมาณสัก 8 โมงเจ๊านะ ศรัทธานะ ดังนั้นนะ ถ้าศรัทธาตี้ฟังรายก๋านของพระอาจ๋ารย์อยู่เนาะ ถ้าท่านใดสะดวก ก็สามารถร่วมบริจาคได้นะ ถ้าอยู่ใก้ๆ วัดอุทุมพรต้าเดื่อ ก็เอาไปตี้วัดต้าเดื่อได้เลย ใก้มหาวิทยาลัยสงฆ์ก็เอาไปตี้มหาวิทยาลัยสงฆ์ได้เลย แล้วก็บอกด้วยนะ ศรัทธาโทรบอกพระอาจ๋ารย์ก็ได้ว่า ศรัทธาคนนั้นคนนี้นะ ได้นำอะหยังมาบริจาค เพื่อจะได้ประกาศบอกกล่าวหื้อโดยทั่วกั๋น หรือนะ ศรัทธาคนใดท่านใดนะ สะดวกตี้จะร่วมบริจาคเป๋นปัจจัย ก็สามารถโอนเข้าในบัญชีของสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะ ศรัทธาบ่ต้องโอนเข้าบัญชีพระอาจ๋ารย์นะ คือโอนเข้าบัญชีของธนาคารกรุงไทย ศรัทธาตี้ติดต๋ามตางเฟซบุ๊กเนี่ย น่าจะหันละเนาะ ว่าอันจะต้องโอนหมายเลขบัญชีใดนะ ส่วนศรัทธาตี้ฟังรายก๋านวิทยุอยู่เนาะ ก็คอยจดแล้วกั๋นนะ ศรัทธานะ เอาสะดวกว่าเลยนะ เอาสะดวกจะใดก็ได้เนาะ พร้อมจะใดก็ได้ ว่าจะใดก็ได้ เพราะว่าบางคนเนี่ยอาจจะยังบ่ได้ฮู้ข่าวคราวกำเตื้อ ว่าตางวิทยุนครลำปางนั้นจะไปร่วมถือโอกาสนะ ได้บรรเทาภัยตี้เปิ้น แล้วก็ศรัทธาจะได้มีส่วนร่วมเนาะ ส่วนใดส่วนนึ่ง กับวิทยุนครลำปางนะ มหาลัยสงฆ์นครลำปางนั้น อย่างตี้บอกไว้ว่าเป๋นมหาลัยตี้ล้นเกล้ารัชกาลตี้ 5 ก่อตั้งขึ้นนะ พระเดชพระคุณหลวงปู่พระธรรมาลังการกา อาจ๋ารย์ดอกเตอร์จิรศักดิ์ ปันลำกานะ หรือว่าพระมหาเถระครูบาอาจ๋ารย์ในรุ่นก่อนๆ อุบาสกอุบาสิการุ่นก่อนๆ นั้น เปิ้นได้อันมีความตั้งอกตั้งใจ๋นะ ก่อตั้งขึ้นมาเนาะ ดังนั้นเนี่ย ตางมหาลัยสงฆ์ก็พยายามทำทุกวิธีนะ ตี้จะเป๋นก๋านบริการศรัทธาญาติโยมตังหลายตวยนะ ถือโอกาสได้บริการบรรเทาภัยตี้เกิดจากสังคมตวยเนาะ หมายเลขบัญชีธนาคารกรุงไทย ซึ่งเป๋นบัญชีของสถานีวิทยุ 106.5 เมกะเฮิรตซ์นะ ศรัทธานะ หมายเลขโทรศัพท์เนาะ 503 307 9360 นะ เดี๋ยวอาจ๋ารย์บอกใหม่ก็ได้ บอกกำนึ่ง เอาต้านตี้สะดวกเนาะ ธนาคารกรุงไทยนะ 503 307 9360 ตะกี้สะดุดไปหน่อยนึ่ง ขอแหมกำนึ่งก็แล้วกั๋น บัญชีธนาคารกรุงไทยนะ 503 307 9360 นะ อันต้านใดสะดวกร่วมจะใดก็แจ้งพระอาจ๋ารย์ตวย ถ้าได้โอนแล้วเนี่ยนะ โอนเข้าบัญชีของสถานีวิทยุเนี่ยนะ ก็จะไปลืมแจ้งพระอาจ๋ารย์ แล้วก็ส่งสลิปมาหื้อตวยกำนึ่งเนาะ เพื่อจะได้รวบรวมจ๋ำนวน แล้วก็ถือโอกาสเข้าไปจ้วยในส่วนของผู้ประสบภัยตวยกั๋นนะ ศรัทธาเนาะ ตี้อู้เถิงตะกี้เนี่ย มันเป๋นเรื่องของสังฆทาน เพราะสิ่งตี้เฮาทำไปเนี่ย เฮาบ่ได้เจาะจง เพราะเฮาบ่ได้ฮู้ไงว่ามัน สิ่งตี้เฮาทำไปนั้นเนี่ย มันจะไปตกตี้ต๋นใด วัดใด ศรัทธาคนใดเนี่ย มันสุดวิสัยเฮาละ เฮาบ่ฮู้ละนะ สิ่งของก็น่าจะเป๋นของแห้งๆ อะเนาะ มาม่า ปลากระป๋อง หมู่เนี่ยเป๋นหลักนะ ของใจ๊ บางสิ่งบางอย่าง ไม้ถูไม้กวาด อะหยังหมู่เนี่ย ตี้ปอจะเอาไปได้นะ แล้วก็น้ำเนาะ บางส่วน ข้าวสารเนี่ยนะ ก็ต๋อนนี้ก็น่าจะหุงหาอาหารกั๋นได้ ข้าวสารเป๋นแพ็คก็ได้นะ ศรัทธานะ เป๋นแพ็คตี้เขาวันได้ทำกั๋นไว้นั่นนะ ได้อู้กับอันต้านอาจ๋ารย์มหานพดล ว่าเดี๋ยววันตี้ 3 นี่จะปากั๋นนะ เดินตางไปร่วมบริจาคสิ่งของตวย ปัจจัยตวยในบางส่วน ตี้จะปอเอาไปทำได้นะ ศรัทธาเนาะ ไปจ้วยกั๋น เอาไปร่วมกั๋นนะฮะ นะ ตางใดตางนึ่ง ถ้าใก้วัดอุทุมพร เอามาไว้วัดอุทุมพร แล้วเขียนจื้อเขียนเสียงตวย ในกรณีตี้พระอาจ๋ารย์บ่อยู่ หรือไปในช่วงตี้พระอาจ๋ารย์อยู่ก็จัดเตี้ยนะ ศรัทธานะ จัดดีเลยแหละ แล้วใก้วิทยาลัยสงฆ์นครลำปาง ก็เอาไปตี้วิทยาลัยสงฆ์นครลำปางเลยเนาะ ย้ำแหมกำนึ่งว่า ธนาคารกรุงไทยนั่นเป๋นธนาคาร เป๋นบัญชีของสถานีวิทยุ 106.5 ของวิทยาลัยสงฆ์นครลำปางนะ จื้ออันมหานพดล สุวรรณเมธี แล้วก็จื้อพระอาจ๋ารย์ตวย สามใน เปิ้นฮ้องว่าเบิกสองในสามเนาะ ตี้อันผ่านมาก็คือ เฮาจะได้เอาบัญชีเนี้ยทำเป๋นก๋าน้ำก๋าไฟของสถานีวิทยุนะ ศรัทธานะ อันนี้ก็ถือว่าเฮาต้านตังหลายนั้นได้เป๋นผู้ตี้มีส่วนร่วมเนาะ บ่นิ่งดูดาย ในคราวตี้เปื้อนมนุษย์ตวยกั๋นได้ประสบภัยพิบัติต่างๆ นะ นักพ่องน้อยพ่อง ว่ากั๋นไปต๋ามนั้นนะ ศรัทธานะ เฮาจ้วยเหลือเต้าตี้เฮาจะจ้วยได้ต๋ามก๋ำลังเฮา ก็ถือว่าถ้าเฮาอันทำโดยก่อเกิดอันบุญกุศลนะ ในเบื้องแรกเฮามีความสุขนะ ตี้เฮาได้จ้วยเขา อันนี้คือเบื้องแรกเลยนะ มีความสุขนะ แล้วก็ประก๋านตี้สองนะ เฮาก็ได้อันมีความสุข โอ้ ได้โอนมาแล้วจั๊กเดียวนะ โยมสุภัทรา คำป่าแหลว อันนี้เปิ้นโอนไปแล้วเรียบร้อยเนาะ สาธุเน่อแม่เน่อ ได้ร่วมทำบุญกับคณะภิกษุสงฆ์นครลำปางนะ พระอาจารย์ฮับสายกำ เร็วขนาดนะ แจ่มฟ้า นมัสการเจ้า ท่านพระครู เจ้า สาธุ เจ้า เตยโมทนาบุญเตยเน่อ เจ้า ร่วมได้จ้วยบรรเทาน้ำท่วมนะเจ้า เจ้า ไปร่วมด้วยกั๋นนี่ละ อันดีละ แม่ส่งมาเรียบร้อยละ 1,000 บาทนะ แม่สุภัตรา เจ้า คำป่าแล้ว สาธุค่ะ ดีละ ดีละ อันดีละ ส่งมา เจ้า ถูก ส่งมาในบัญชีนี่ถูกต้องละนะ เจ้า เจ้า เดี๋ยวศรัทธาจะหลงว่าส่งมาบัญชีพระอาจารย์จะเป๋นถอนเอาไปแหมอะ เจ้า เอามาตรงๆ เนี่ยดีตี้สุดละเจ้า เจ้า เจ้า ดีละ บุญฮักษาเน่อ เจ้า สาธุ เจ้า ค่ะ บุญกำบุญจูเจ้า อันนี้ก็เป๋นปฐมฤกษ์เนาะ ตี้ได้อันร่วมกับพระอาจารย์ ในก๋านเดินตางไปร่วมบรรเทาภัยอุทกภัยกับตี้น่านเนาะ ศรัทธาเนาะ จะไปลืมนะ อันตี้พระอาจารย์ได้บอกไว้ว่า บ่ต้องโทร บ่ต้องโอนเข้ามาในบัญชีพระอาจารย์เน่อ เพราะบางคนมีบัญชีพระอาจารย์อยู่เนาะ เพื่อตี้จะได้หื้อตรง เป๋นตี้เดียวกั๋นนะ เป๋นตี้เดียวกั๋นนี่ละ มันจะได้บ่ไปไหน เพราะว่าศรัทธาโอนเข้าเสร็จ ก็จะไปลืมส่งสลิปหื้อพระอาจารย์กำนึ่งเนาะ จะได้ประกาศบอกกล่าวนะ หื้อคนอื่นเนี่ยเปิ้นได้ร่วมอนุโมทนาบุญตวย หรือหลายท่านถ้าบ่สะดวกในก๋านโอน อยู่ใก้ตี้ไหนจะได้ ถ้าอยู่ใก้ มจร ก็เอาไปตี้ มจร เขียนหน้าซองไว้เลยว่าร่วมทำบุญนะ ได้บอกแจ้งเจ้าหน้าตี้ไว้ตวย หรือนะ ใผตี้สะดวกเอาไปตี้วัดอุทุมพร ก็เอาไปไว้ตี้วัดอุทุมพร จะไปลืมเขียนจื้อเสียงเรียงนามบ้านหยัง แล้วก็จ๋ำนวนเงินตวยนะ ต๋ามก๋ำลังเฮาเลยละ เฮาจะสะดวกจะได้หยังจะได้นะ แล้วก็สิ่งของก็แล้วแต่นะ ศรัทธาสะดวกจะได้จะซื้อเอง โดยนำเงินมาตางอันส่วนของภิกษุสงฆ์นครลำปาง มจร ลำปางนั่นเป๋นคนจัดหา เพื่อตี้จะเอาไปบรรเทาเนาะ บรรเทาอุทกภัยตี้จังหวัดน่านนะ ศรัทธาก็แจ้งพระอาจารย์มาได้เลย จะเป๋นไลน์ส่วนตั๋วก็ได้ จะเป๋นอันตางเมสเซนเจอร์ เฟซบุ๊กก็ได้ หรือจะโทรศัพท์มาตึงหน้าบ้านหลังบ้านก็ได้เหมือนกั๋นนะ ยินดีจัดนักนะฮะ ก๋ำลังออกรายก๋านอยู่ก่ะ ออกรายก๋านอยู่ลุง รายงานก่อน วันพูกนี่ผมจะเดินทางไปปุ้นไหนนะ ไปไหน ไปวังน้อยตวย ไปดูงานวิจัยตวย แล้วก็สดไปอันสระบุรีตวยนะครับ มาเถิงกี่โมง มาวันตี้ 2 ก่ะ โอ้ ไปตันหยัง เดินทางอยู่ครับ นอนคืน แล้วก็เรื่องอันหยังก็พระเพิ่นนั้น เดี๋ยวจอยมันดำเนินก๋านไปก่อน โอเค โอเค อันเดินทางมาเถิงเวียดกี่โมง ก็ โอ้ วันตี้ 2 ในคืนมันก็มาเถิงอะ อ๋อ ของเฮาจะปิ๊กละ ปิ๊ก อาจารย์ไปไหน ปิ๊กวันพูกก่ะ ต๋อนนี้อยู่วังน้อยเพ่ก่ะ โอ้ อยู่ปุ้นก่ะ มาประชุมเพ่ 3 วันก่อนเหรอ เออ พอแล้ว อ๋อ นั่น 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 ไอ้แม่เหรอ แม่มาแล้วยัง พระอาจารย์มีแนทเนี่ย ไอ้หนุ่ย อ๋อ แนทก็อยู่ปุ้นเหรอคะ แนทตึงแนทตึงหนุ่ย เพราะว่าสายอัน สายบริหาร สายอันพัสดุ สายของเนี่ย สายก่อสร้าง สายอย่างพวกเนี้ย งบประมาณเนี่ย นั่นแหละก็อู้กั๋นในเกี่ยวกับเดี๋ยวอาจจะบอกว่าหมู่วังน้อย เดี๋ยวพอก็ทำมันบ่ตันนี่นะ จากว่าไปเถิงก็พวกขับหมดน่ะ เออ โอเค ตะกี้ก่ำลังอู้เถิงอยู่ อ๋อ อันนั้นก็ว่ากั๋นไป เดี๋ยวเนี่ยมันประสานกับไอ้ ปรช เนี่ย แล้วก็เรื่องพระเพิ่นเนี่ยบอกมันจอยไว้แล้ว โอเค มันก็บอกได้กำอ่ะ โอเค แล้วก็ผมก็ติดต่อเขาไปทำกับข้าวน่ะ ตี้ไหน อันหมู่นิสิตอี้น่ะ คือเขาขายไอ้หยังว่ากั๋น ไอ้อี้น่ะ นิสิตมันจ่มกั๋น กิ๋นข้าว โอเค เดี๋ยวฝนตกออกไปก็บ่ได้อี้น่ะ เอาแก้ปัญหาเฉพาะหน้าก่อนเนาะ โอเค เดี๋ยวก็ว่ากั๋น เดี๋ยวว่ากั๋น โอเคเนาะ เดี๋ยวเนอะ ครับ ครับ โอเค จ้ะ ครับ สาธุ สาธุ ครับ สวัสดีครับ นะ อาจารย์ดอกเตอร์จิรศักดิ์ ปันลำ ก็แหมเป๋นแหมท่านนึ่งนะ ศรัทธานะ ตี้เป๋นผู้ก่อตั้งมาตั้งแต่แรกเนาะ ครูบาอาจารย์ อุบาสกอุบาสิกา เปิ้นฮ้องว่า ได้สร้างโอกาสหื้อกับลูกหลานนะ ตึงพระสงฆ์องค์เณร ตึงลูกหลานจาวบ้านจาวจอง ป้อญิงป้อจาย ได้โอกาสตรงเนี้ยนะ ได้โอกาสมีสถานตี้ ตี้เฮียนอย่างไกลเลย หยังเลยเนาะ ก็ว่ากั๋นไป ก็บ่เป๋นหยัง ว่ากั๋นไปต๋ามนั้นเนาะ อันนี้อย่าไปลืมนะ ใผสะดวกจะใดก็บอกพระอาจารย์ไปต๋ามนั้นเนาะ ถือโอกาสได้ร่วมทำบุญกับพระอาจารย์ ในคราวตี้ได้ถือโอกาสไปร่วมทำบุญด้วยกั๋น หรือคนใดตี้สะดวกมีก๋ำลังนะ จะไปตวยกั๋นก็ได้นะ ไปตวยกั๋นก็ได้ ก็เข้าใจ๋ว่าจะนำรถไปตวยนะ นำรถ แต่ว่าส่วนรถกระบะนั้น ก็ขึ้นอยู่กับอันสิ่งของนะ ตี้ศรัทธาร่วมบริจาคมา จะนักจะน้อยนะ อู้กับอันต้านอาจ๋ารย์มหานพดลแล้วว่า ถ้ามีสิ่งของนัก เฮาอาจจะเอารถปิกอัพไปสักสองกั๋นสามกั๋น ถ้าสิ่งของมีน้อยก็อาจจะดูความเหมาะสมต๋ามนั้น แต่หนึ่งในนั้นก็คือพระอาจ๋ารย์ก็จะนำรถของพระอาจ๋ารย์ไปตวยนะ ถือโอกาสเยียะนะ เปิ้นฮ้องว่าฮอมบุญกั๋น สะสมตานบารมีไปตวยกั๋นนะ ถ้าเฮานิ่งเฉยเนี่ย ใผจะดูกั๋นเนาะ ศรัทธาเนาะ หมู่เฮาก็ดูแลซึ่งกั๋นและกั๋น มนุษย์อยู่ตวยกั๋นก็มันก็เต้าเนี้ยเนาะ สุดท้ายก็บ่ใจ้มีหยังสักอย่าง ก็เดินตาง เปิ้นฮ้องว่าเดินตางในสายบุญ เดินตางในสายแห่งความสุขตางใจ๋ แล้วก็สำคัญอย่างยิ่งก็คือ เฮามุ่งตรง มุ่งตรงไปหยัง มุ่งตรงในก๋านประพฤติปฏิบัติธรรม แต่หมู่เฮากู้คู่กู้คนเนี่ยว่า โดยตี้สุดแล้วบ่มีอะหยังตี้จะเป๋นตี้ปึ้งปิงของหมู่เฮาตังหลายได้มีสักอย่างนะ แล้วก็พอโดยตี้สุดแล้ว เฮาก็ต้องอาศัยความตั้งมั่นเนาะ ตั้งอกตั้งใจ๋ ตี้เฮาต้านตังหลายเนี่ยจะปากั๋นเข้าสู่ เปิ้นฮ้องว่าเข้าสู่กระแสของก๋านดับตุ๊กข์ กระแสของก๋านตี้บ่ต้องเวียนว่ายต๋ายเกิดแหม เนี่ย อย่างเอี้ย เกิดมาก็ปะ เดี๋ยวสงครามพ่อง เดี๋ยวภัยธรรมชาติพ่องเนาะ เดี๋ยวด่ากั๋นพ่อง เดี๋ยวจังกั๋นพ่อง โรคภัยเบียดเบียนพ่อง ยังสะปะสะปันเลยนะ พระพุทธเจ้าเปิ้น พระองค์เนี่ยได้มองเห็นความจริงตี้เหล่ามนุษย์เหล่าสัตว์ตังหลายเนี่ย ได้ปะได้ปบกั๋นทุกภพทุกจาติ วนเวียนอยู่ตี้เอี้ยนะ วนไปเวียนมา วนไปเวียนมา หาตี้สิ้นสุดบ่ได้ พอหาตี้สิ้นสุดบ่ได้ มันก็แย่กับศรัทธาเนาะ ว่าโดยตี้สุดแล้วเนี่ย ความสุขจริงๆ คือตี้ไหน เฮาก็บ่ฮู้ละ บ่ฮู้ละ เพราะว่าเฮาบ่เกยใส่ใจ๋ เฮาบ่เกยอันตั้งอกตั้งใจ๋ในส่วนใดส่วนนึ่ง ก็ไปกั๋นใหญ่นะ พอมันไปกั๋นใหญ่แล้ว เฮาก็แย่เนาะ ศรัทธาเนาะ เฮาก็แย่ ดังนั้นเนี่ยก็หื้ออันหมู่เฮาต้านตังหลายเนี่ยนะ ได้ใส่ใจ๋นะ จะไปลืม จะไปเตลิด จะไปเตลิดไปไก๋ว่า โดยปกติในชีวิตของคนเฮานั้นเนี่ย หนีบ่ป๊นนะ หนีบ่ป๊นอันจากสภาพตังหลาย ตี้ฮ้องว่าเป๋นสภาพธรรม เมื่อเฮาฮู้นะ สภาพธรรมตังหลายเหล่านี้แล้วเนี่ย เฮาควรจะเยียะจาใดเนาะ เฮาก็ควรตี้จะ พระอาจ๋ารย์อู้ไว้วันก่อน ว่าโดยทั่วไปเนี่ย วิธีก๋านต่างๆ นะ ตี้เฮาจะเดินตางไปสู่ความป๊นตุ๊กข์ได้เนี่ย ก็ต้องอาศัยความพากเพียรพยายาม ทีนี้จะไปลืมนะ วันก่อนพระอาจ๋ารย์ถามเถิงหยังนะ ถามตั๋วถีนมิทธะมันก็ ว่าอะหยังตี้อันไปจัดก๋านถีนมิทธะ ซึ่งศรัทธาก็ตอบว่า วิริยะความพากเพียร แล้วก็ธรรมะตี้แก้ แก้หยัง แก้อันความท้อแท้ ความเบื่อหน่าย ความก๋าย ความเซ็ง หยังต่างๆ นี่นะ เปิ้นได้บอกไว้ว่าก็คือตั๋วพุทธานุสติ ระลึกถึงองค์สมเด็จพระสัมมาสัมพุทธเจ้า โดยเฉพาะในเรื่องของพระคุณ พุทธคุณเก้าประก๋าน ตี้พระอาจ๋ารย์ได้บอกไปแล้วเนาะ จะได้อันระลึกถึงคุณของพระพุทธเจ้า หรือว่าฮ้องว่าคุณ พระพุทธคุณเนี่ย มันจะเยียะหื้อไปก๋ำจัดนะ ไปขจัด ขจัดหยัง ขจัดความเบื่อหน่าย ขจัดความท้อแท้เนาะ ขจัดความเซ็ง หรือว่าขจัดความรำคาญ ขจัดความขี้คร้าน อย่างหมู่นี้นะ นั้นศรัทธาก็ลองกึ๊ดผ่อกั๋นแล้วกั๋นว่า เออ เมื่อมันเป๋นแบบนี้แล้วเนี่ย ศรัทธา ก๋านระลึกเถิงมันจะไปขจัดถีนมิทธะได้ก็ต่อเมื่อ นึ่ง นึกเถิงพุทธเจ้าผู้ไกลจากกิเลส อรหังเนี่ย ผู้ไกลจากกิเลส สอง สัมมาสัมพุทโธ พระองค์เนี่ยเป๋นผู้ตี้ตรัสรู้เองโดยชอบ โดยตั๋วของพระองค์เอง สาม วิชชาจรณสัมปันโน พระองค์เนี่ยเถิงพร้อมด้วยความฮู้ ความฉลาด และก็ก๋านประพฤติปฏิบัติต๋นตั๋ว สุขโต เป๋นผู้ตี้เสด็จไปแล้วโดยดี โลกวิทู เป๋นผู้ตี้ฮู้โลกอย่างแจ่มแจ้ง อนุตตโร ปุริสธัมมสารถิ ผู้สามารถฝึกบุรุษ หรือฝึกคนตี้ฝึกได้ชนิดตี้ว่าบ่มีใผเสมอเหมือน สัตถาเทวมนุสสานัง เป๋นครูของเทวดาและมนุษย์ทั้งหลาย พุทโธ เป๋นผู้ฮู้ผู้ตื่นผู้เบิกบานด้วยธรรม แล้วก็ภควา เป๋นผู้จ๋ำเริญจ๋ำแนกแจกแจงธรรม เก้าประก๋านเนี่ยศรัทธา ในประก๋านใดประก๋านนึ่งของพุทธคุณเนี่ยนะ ถ้าเฮาไปพิจารณาเพื่อตี้จะทำลายถีนมิทธะเนี่ยนะ พระอาจารย์อธิบาย ตั๋วแรกคืออรหัง อรหังแปลว่าผู้ไกลจากกิเลส ไกลจากกิเลสคือหยัง ไกลจากกิเลสก็คือ พระองค์เนี่ย เป๋นผู้ตี้ฮู้ว่าไอ้ตั๋วกิเลส ตั๋วเครื่องหมักดอง ตั๋วหมักหมมเนี่ยนะ เฮาก็ฮู้ละศรัทธา หลับต๋ากระจ่าง มืนต๋ากระจ่าง เฮาฮู้ได้ทันทีว่า ไอ้ตั๋วหมักหมมอยู่ในใจ๋เนี่ย มันจะสะอาดสะอ้าน มีกลิ่นหอม เป๋นไปบ่ได้ แต่พระองค์ไกลจากกิเลสก็หมายความว่า พระองค์ทรงทราบว่าธุลีกา ฝุ่นกา ละอองกา กิเลสตั๋วใดก็ต๋ามอะ แปลว่าเป๋นโลภะ โทสะ โมหะ อย่างหมู่นี้นะ หมู่นี้จะบ่กล้ำกลายกั๋นเลย จะบ่ใก้กั๋นเลย ไกลจากกิเลส คือบ่ถูกกิเลสทั้งหลายเหล่านี้เนี่ยเขาครอบงำ แล้วกว่าจะเป๋นตี้อี้ได้ ศรัทธาก็ลองกึ๊ดว่า กว่าจะเป๋นอรหัง เป๋นพระอรหันต์ได้เนี่ย เปิ้นต้องฝึกฝนพากเพียรพยายามแค่ไหน และกี่ภพกี่จาติ เถิงจะเป๋นอรหันต์ เถิงจะเป๋นผู้ไกลจากกิเลสได้ เฮามัวอีหนึ่งแฉะๆ มัวจ๋มอยู่กับลูกกับหลานกับปี้กับน้อง กับคนชอบคนจัง มาจ๋มอยู่กับโรคภัยไข้เจ็บ บ่ถ้าละ บ่ถ้าเลย เฮาก็กลับมาว่าเฮาจะเป๋นผู้ไกลจากกิเลส ก็คือบ่ถูกอารมณ์ทั้งหลายเนี่ยเข้ามาขยำเล่น เข้ามาบีบเค้นเฮาเนี่ย ก่อเกิดความเสียใจ๋ น้อยใจ๋ ตุ๊กใจ๋ ร้อนรนใจ๋ วิตกกังวลใจ๋ นึกเถิงข้อนี้เฮาจะนิ่งเฉยบ่ได้ละ จะนั่งเหม่อลอยใจ๋ไปเรื่อยนี่บ่ได้ละ คนอันนี้จะฮ้องว่าผู้ไกลจากกิเลสบ่ได้ จะเป๋นกลับกลายเป๋นว่าผู้ตี้ไปจ๋มอยู่ในก๋องกิเลส แย่ละทีนี้นะ หาความสุขสำราญบ่ได้ เพราะตั๋วกิเลสนั้นมันพร้อมจู่โจม มันพร้อมเล่นงานเฮาเสมอ ว่าเยียะจาใด เอ๊ะ เนี่ย นึกเถิงพุทธเจ้าเนี่ย พระองค์เยียะจาใด ก็กึ๊ดไปก่ะ ต๋อนตี้พระองค์ก่อนตี้จะตรัสรู้นั้นเนี่ย ทรงบำเพ็ญเพียรมากี่อสงไขย กี่ปี๋กี่จาติ ทำมาอย่างต่อเนื่อง และทำแบบอุกฤษฏ์โดย คือทำอย่างจริงจัง บ่โต้ยกิเลสด้วยนะ บ่โต้ยความชอบความจังด้วยนะ หันอะหยังเป๋นอะหยังนี่เห็นได้ชัด ดังนั้นเนี่ย พอเฮาพิจารณาพุทธานุสติข้อนี้ มันจึงเยียะหื้อเฮาเนี่ยแกล้วกล้าอาจหาญฮึกเหิมได้ บ่อ่อนแอ บ่เป๋นทาสของอารมณ์ใดๆ ตี้เข้ามากระทบ สู้นะ สู้ ก๋านสู้ของเฮาเนี่ยเป๋นก๋านสู้แบบบ่ถอยอะ ศรัทธานะ สู้ไป เพราะถ้าเฮาถอย มันก็เหมือนกับนึ่งว่าเฮาเนี่ยอ่อนของมัน ซึ่งธรรมดาเนี่ย พระอาจารย์เนี่ยบอกอยู่บ่อยๆ มันๆ นะว่า ข้อเสียของหมู่เฮาปุถุชนก็คือความคาดหวัง หวังจะมีความสุข หวังจะหื้อคนฮัก หวังจะหื้อคนชม หวังจะหื้อคนนั้นสรรเสริญ หวังจะหื้อคนนั้นชอบ หวังจะหื้อคนนั้นน่ะไปโปรโมท ไปกล่าวความดีๆ ความดีของเฮา ความหวังเหล่านี้เนี่ย เปิ้นฮ้องเป๋นความคาดหวัง พระอรหันต์เปิ้นบ่ได้คาดหวังจาอี้ บ่ได้คาดหวังความสุขจากคนอื่น จะไปลืมนะ บางทีเฮาก็เผลอคิดว่าความสุขตี้แท้จริงนั้นเกิดจากสิ่งอื่นคนอื่น ใจ้ สุขแต๊ๆ เนี่ยมันจากจิตเฮาตังนั้นน่ะ ตังนั้นน่ะ มันอย่างตี้บอกอยู่ก็ว่า จิตเฮาจะมีความสุขได้เนี่ย เฮาบ่ต้องไปรอความคาดหวัง เฮาปั้นของเองนะ ใผชมก็จ้าง บ่ชมก็จ้าง แล้วมันเป๋นไปบ่ได้หรอก ตี้ทุกคนจะมาชมเฮา และเป๋นไปบ่ได้ ว่าคนใดคนนึ่งจะชมเฮาตลอดไป อย่าได้คาดหวัง ถ้าเฮาคาดหวังเนี่ย รับรองได้เลยว่า เฮาเนี่ยจะผิดหวัง ผิดหวังแน่ๆ นะศรัทธานะ มันบ่ใจ้ไปไหนอะ มันผิดหวังแน่ๆ นะ ถ้าผิดหวังแล้วเนี่ย มันก็จะเยียะหื้อเฮาเนี่ยบ่ไปไหนละนะ กึ๊ดไหนบ่ไปไหนละนะ แม่เหรียญ นี่แม่เหรียญเปิ้นอันโทรมาละ แม่เหรียญ ทาตายุ อันนี้ร่วมทำบุญแถม 200 บาทนะ กวมเหนือ สาธุนะแม่เหรียญเน่อ แม่เหรียญ ทาตายุ นี่เปิ้นอันได้โอนมาเรียบร้อย สาธุตวยนะ ได้ร่วมกั๋นเนาะ เดี๋ยวอันพอได้แล้วในวันตี้ 3 นะ ก็จะประกาศกำนึ่งทุกคนด้วยนะศรัทธาเนี่ย ตี้ได้ร่วมทำบุญตี้นี่ อันนี้เฉพาะตี้เปิ้นอันได้ยินแล้วก็แจ้งพระอาจ๋ารย์มานะ ตี้อันโอนมาแล้ว อันตี้บ่แจ้งอาจจะยังมีอยู่ ก็ว่ากั๋นไปต๋ามนั้น ทั้งนี้ทั้งนั้นพระอาจ๋ารย์ก็ยังบอกอยู่เสมอนะ เอาสะดวกกว่า เอาสะดวกกว่า เดี๋ยวก็จะได้เชิญชวนศรัทธาบ้านตะเดื่อตวยนะ วัดอุทุมพร ว่าใผสะดวกจะใดหยังจะใด เพื่อตี้จะไปถือโอกาสนะ ได้สร้างบุญสร้างบารมีตวยกั๋นนะ ตะกี้ไปเถิงหยัง อรหังนะศรัทธานะ อันเฮาบ่ไก๋สักเตื้อ บ่ไก๋จากกิเลสสักเตื้อ มันอู้กับใผอะแล้ว ว่าสรุปแล้วเฮาเดินไปหามันน่ะ นะ อันนี้ข้อตี้นึ่งนะ สอง สัมมาสัมพุทโธ พระองค์เนี่ยเป๋นผู้ตี้ตรัสรู้ด้วยตั๋วของพระองค์เอง แม้นว่าต๋อนตี้เป๋นเจ้าชายสิทธัตถะนั้น จะไปฮ่ำเฮียนในอัน สำนักของครูวิศวามิตร สำนักของอันอาจ๋ารย์ดาบส อาฬารดาบส แล้วก็อุทกดาบส สองดาบสเนี่ย แต่ทั้งนี้ทั้งนั้น ตี้ฮ่ำเฮียนมาตึงหมดเนี่ย เป๋นเพียงแค่เป๋นโลกิยะ บ่ป๊นจากความทุกข์ได้ จ๋นพระองค์เองได้พิจารณา ใต้ต้นพระศรีมหาโพธิ์อย่างชัดเจนถนัดถนีว่า อ๋อ มันเป๋นจาอี้ลู่ จาใดมันเป๋นตุ๊กข์ อ๋อ เพราะมันมีต้นเหตุ คือตั๋วสมุทัย เมื่อมันมีสมุทัยก่อเกิดตุ๊กข์แล้วจะใดอ๋อ มันก็จะต้องหาวิธีก๋านดับ ดับจะใดอ๋อ ด้วยอริยมรรคมีองค์แปด พระองค์มองเห็นก๋านเกิดก๋านดับ ความตุ๊กข์ความสุขของแต่ละคนโดยลำดับ โดยลำดับของคนนั้นของคนนี้มานี่นะ มันเห็นภาพเลย อ๋อ จริงๆ มันบ่ใจ้เรื่องแปลกประหลาดหยังสักอย่างอะ เพราะคุณทำจาอี้ มันจึงส่งผลแบบนี้ เพราะคุณหักเหพฤติกรรม หักเหความกึ๊ด หักเหพฤติกรรม ตึงกายกรรม วจีกรรม มโนกรรม ถ้าเข้าใจ๋ในสภาพแบบนี้แล้วเนี่ย จึงฮ้องว่าพระองค์ตรัสรู้ เองโดยชอบ คือโดยตั๋วของพระองค์เอง คือฮู้ ไปเข้าใจ๋ด้วยตั๋วของพระองค์เอง อย่าไปลืมนะ พุทธเจ้าบ่ใจ้เป๋นผู้สร้างสุข บ่ใจ้ผู้สร้างตุ๊กข์ ความสุขความตุ๊กข์มันมีอยู่แล้ว แต่พระองค์ไปเห็นต้นตอ เห็นกระบวนก๋านตี้ก่อเกิดสิ่งใดสิ่งนึ่ง แล้วชี้ชัดว่า เพราะมันเป๋นแบบนี้ แบบนี้ แบบนี้ มันจึงเป๋นแบบนี้ นะศรัทธา ก๋านตรัสรู้เองโดยชอบ คือตรัสรู้ฮู้โดยตั๋วของพระองค์เองนั้นเนี่ย อันเกิดจากหยัง เกิดจากตั๋วสมาธิ สมถะ แล้วก็วิปัสสนา คือตั๋วปัญญาเข้าใจ๋อย่างกระจ่างแจ้ง ปุพเพนิวาสานุสสติญาณ ฮู้เถิงว่าอดีตจาติของพระองค์นั้นเป๋นจาใด จุตูปปาตญาณ ฮู้ว่าก๋านเกิด ก๋านต๋าย ก๋านจุติ ก๋านปฏิสนธิของคนของสัตว์เนี่ย เกิดมาจาใด ไปจาใด ฮู้แม้กระทั่งว่าก๋านขจัดอาสวะกิเลสหื้อหมดสิ้น สิ้นซากไปเนี่ย ต้องทำแบบใด แบบถอนรากถอนโคนแบบใด หันแบบนี้ ฮู้แบบนี้ ชัดแบบนี้ จึงฮ้องว่าตรัสรู้โดยตั๋วของพระองค์เอง เฮาจะท้อแท้แหมก่อตี้ บ่ท้อละ เพราะพระพุทธเจ้าก็ตรัสไว้แล้วเหรอว่า ถ้าเธอเป๋นคนตี้บ่จริงจัง บ่คนบ่เอาไหน จิตใจ๋อ่อนแอ วิตกกังวล เสียใจ๋น้อยใจ๋ง่ายนี่บ่ใจ้ละ เนี่ย จิตใจ๋แกล้วกล้าอาจหาญฮึกเหิมแน่ๆ วิชชาจรณสัมปันโน ผู้ถึงพร้อมด้วยวิชชาและจรณะ วิชชาก็คือความฮู้ ความเข้าใจ๋อย่างแตกฉาน เปิ้นมองไปตี้ตั๋ววิปัสสนาญาณ ตั๋วปัญญา หันชัดหันแจ้งถนัดถนี่ว่าอันใดเป๋นงูพิษ อันใดเป๋นก้านมะป๊าว หันชัดเลย ในเมื่อหันแล้วเนี่ย ฮู้แล้ว หันแล้วเนี่ย จะต้องไปข้องแวะ บ่ข้องแวะ เหมือนกับใจ๋ของเฮาเหมือนกั๋นนะศรัทธานะ บางทีใจ๋ของเฮาเนี่ย มันบ่มีความฮู้สึกว่ามันกระจ่างแจ้งตี้ก่อเกิดวิชชาหรือปัญญา พอวิชชาบ่เกิด อวิชชาคือความมืดบอดมันก็เกิด มันเป๋นทางตรงกั๋นข้าม เป๋นปฏิปักษ์ต่อกั๋นเนาะ ความแจ้งกับความมืด มืดอยู่ตี้ไหน แสดงว่าแสงบ่มีตี้หั้น แจ้งอยู่ตี้ใด ความมืดมันจะอยู่ตี้หั้น วิชชากับอวิชชาก็เช่นเดียวกั๋น ความฮู้ ความเข้าใจ๋ กับความบ่ฮู้ ความบ่เข้าใจ๋ อยู่ตวยกั๋นมันจะได้ เมื่อใดศรัทธาห่อเหี่ยวใจ๋ น้อยใจ๋ เศร้าใจ๋ ซึมใจ๋ นั่นแสดงว่าความมืดเข้าปกคลุมละ วิชชา ความเข้าใจ๋ ปัญญา ถูกบดบัง ถูกปิดบังโดยตั๋วอวิชชาไปละ เธอจะเศร้าไปเยียะหยัง เธอจะจังไปเยียะหยัง เธอจะเกลียดไปเยียะหยัง เธอจะชอบไปเยียะหยัง แล้วมันได้หยังขึ้นมา นะ พระองค์ก็เตือนแล้วเนาะ ถ้าเฮากึ๊ดจาอี้เนี่ย ก๋านกึ๊ดระลึกเถิงพุทธคุณแบบนี้นั้น ระลึกเพื่อตี้จะหื้อเฮาตังหลายนั้น ได้ถือโอกาสน้อมประพฤติปฏิบัติ ในสิ่งตี้พระองค์ทรงมีอยู่เป๋นอยู่ แม้เฮาบ่สามารถตี้จะเป๋นประดุจดังพระองค์ทำได้หยังได้ เฮาก็มีความภาคเพียรพยายามน้อยนิดก็ยังดี ฮู้สักน้อยนึ่งก็คือมีแสงสว่างน้อยนึ่ง พอมีแสงสว่าง มันก็ยังเฮาได้หันหนตาง ปอตี้จะเดินได้พ่อง แต่ถ้าหากว่ามันมีแสงสว่างหยังเลยเนี่ย มันมืดมิดอะ อย่างมืดมิดมืดบอดเนี่ย มันจะเดินจะไหนศรัทธา มันบ่น่าจะได้ ก็กึ๊ดตี้อี้ว่า เอาละ ในเมื่อพระองค์เนี่ย ถึงพร้อมด้วยวิชชา คือความเฉลียวฉลาด ความฮู้ตัน ความฮู้แจ้งหันแจ้ง เฮาจะฝึกปฏิบัติไปต๋ามพระพุทธองค์ได้พ่องก่อ อย่างอนุพุทธะ หรือผู้ตรัสรู้ ผู้ฮู้ต๋ามพระองค์เนี่ย ก็ส่วนมากเปิ้นจะมุ่งไปตี้ไหน ตี้พระอริยบุคคล พระโสดาบัน พระสกทาคามี พระอนาคามี พระอรหันต์ จึงจะเป๋นอนุพุทธะ เฮานี่จะอยู่ในลำดับไหนก็บ่ฮู้นะ ก็ขึ้นอยู่กับว่าเฮาถูกนิวรณ์ตั๋วใดตั๋วนึ่งเข้าขวางกั้น ปิดกั้น หื้อเฮาเนี่ยบ่สามารถจะเข้าถึงความเข้าใจ๋ได้หรือไม่ นอกจากมีวิชชาแล้วยังมีจรณะ จรณะคือจริยวัตร พฤติกรรมหรือนิสัย งดงาม บ่มีทิฐิ สำหรับปัญญาชน แต่ว่าอย่างตี้ยังว่านั้นน่ะนะ คนจะดีเลิศประเสริฐศรีจะใดก็จ้าง แม้แต่พระพุทธองค์เองก็ยังถูกตำหนิ ถูกคนจัง ถูกคนปองร้าย นั่นขนาดดีแบบบ่มีทิฐิแล้วนะ พอเฮามาเปรียบเทียบกับตั๋วเฮาเอง ลุ่มพ่องบนพ่องเนาะ เดินพ่องล้มพ่องนี่นะ แล้วเฮาจะไปคาดหวังหื้อคนอื่นชมตลอดได้จาใดอ่ะ คนตี้เป๋น เปิ้นฮ้องมีอคติเนี่ยนะ เฮายังบ่ต้องไปหวังอะ คนมีอคติกับตั๋วเฮาเนี่ย บ่ต้องไปหวังเลย เพราะตั๋วอคตินั้นเนี่ย มันจะคอยปิดบัง แม้เฮาก็เหมือนกั๋นนะ เวลาเฮามีอคติกับใผ มีอคติกับเรื่องใด มันก็จะถูกขวางหมดอะ บ่หันความจริง ความจริงคือหยัง สรุปแล้วมันก็ต๋าย เขาก็ต๋าย เฮาก็ต๋าย ความจริงปรากฏ แต่เฮามีความเกลียด ความชัง ความอิจฉา ความริษยา มีอคติต่อกั๋นนี่นะ มันบดบัง ลืมกึ๊ดไปว่าตั๋วเองก็ต้องต๋าย แต่ในยามอยู่เป๋นคน ปะโธ่ ตึงเกลียด ตึงเคียด ตึงจัง ตึงจ่ม ตึงแจ้ง ลืมผ่อตั๋วเก่า พฤติกรรมก็น่าเกลียด พฤติกรรมก็น่าละอาย อี้นะ เนี่ย เปิ้นฮ้องว่าตั๋วจรณะคือพฤติกรรม พระองค์มีความพร้อม จึงฮ้องว่า วิชชาจรณะสัมปันโน ต่อไปก็คือสุขโต สุขโตก็คือเสด็จไปดีแล้ว สุแปลว่าดี ขโต ขตะเนี่ยแปลว่าไป โอ้ ก๋านไปดีแล้ว คนจะไปแบบมีความพร้อมเนี่ย มันจะต้องมีเสบียงตางเนาะ แม่นก่อ คนมีเสบียงตางเนี่ย จึงไปไหน จึงบ่กั๋วอดกั๋วอยาก อันนี้มองสภาพของก๋านเวียนว่ายต๋ายเกิดก่อนนะ อย่างตานนะ เฮาบ่เกยตาน บ่เกยหื้อ แล้วเฮาจะไปหวังความพร้อมโดยโภคทรัพย์ได้จาใด บ่ได้ละ บ่ได้ เพราะเฮาบ่เกยทำอะ ดังนั้นคนจะไปได้ดี เดินตางโดยบ่มีความกังวล ต้องมีความพร้อม มีสตางค์พ่อง มีก๋ำลังก๋ายพ่อง แล้วก็สมบูรณ์บริบูรณ์เนี่ย มันจึงเยียะหื้อก๋านเดินตางของตั๋วเก่าเนี่ย เดินตางไปด้วยความพร้อม บ่หวาดระแวง บ่หวาดกั๋ว แล้วก็บ่อันวิตกกังวลอย่างทั้งสิ้น เฮาจะเป๋นผู้ตี้ก๋ำลังประพฤติปฏิบัติต๋ามตี้พระองค์ได้ทำเป๋นตั๋วอย่าง คือ สุขโต นะ สุขโตก็คือเป๋นผู้เสด็จไปแล้วด้วยดี นะ ผู้เสด็จไปแล้วด้วยดี แล้วเฮาเนี่ยเป๋นผู้ตี้ก๋ำลังจะเดินไปในตางตี้ดีแบบใดอย่างจาใด แน่นอนว่าเฮาจะต้องทำเหตุปัจจัยดีตวย โยมกรอุมา ปัญญาคำ นี่ โอนมาละ 200 บาท จ้วยอันบรรเทา อุทกภัยตี้จังหวัดน่านนะ ใผตี้อันโอนเข้าบัญชีตี้พระอาจ๋ารย์อู้ไปตะกี้นั่นนะ ส่งสลิปหื้อตวยเน่อนะ เดี๋ยวพระอาจ๋ารย์ก็จะไปเรียบเรียงรายจื้อ แล้วก็ประกาศกั๋นแหมกำนึ่งนะ ได้แจ้งไปตางอันวินิจสงฆ์ แล้วก็แจ้งไปตางอันปลายตางตวย ว่ามีศรัทธาญาติโยมร่วมทำบุญจาอั้นจาอั้นอี้นะ ศรัทธาตี้ฟังรายก๋านของพระอาจ๋ารย์อยู่ บ่ว่าจะในส่วนของเฟซบุ๊กก็ต๋าม บ่ว่าจะในส่วนของอันสถานีวิทยุ 106.5 เมกะเฮิรตซ์ ของวิทยุสงฆ์นครลำปางก็ต๋าม ก็ได้แจ้งนะ แจ้งได้บอกได้กล่าวศรัทธาเป๋นช่วง เป๋นช่วง เป๋นช่วงไปนะ วันพรุ่งนี้เนี่ย บ่แน่ใจ๋ว่าจะได้ออกอากาศหรือไม่ เพราะว่าดูว่าก๋านประชุมเสร็จกี่โมง ถ้าไปเถิงเดิ็ก ก็คงบ่ได้ออก คงจะเป๋นเทปนะ วันพรุ่งนี้นะ เป๋นเทปเถิง 2 ชั่วโมงเนาะ จะไปลืมนะ สุขโต จะเป๋นผู้ตี้ไปด้วยความสะอาดสะอ้าน ไปด้วยความหมดใสไว้เยียะนี่นะ คือจะต้องกลับมาผ่อตั๋วเก่า กายกรรม วจีกรรม มโนกรรม ตั๋วต่อไปก็คือโลกวิทู เป๋นผู้ตี้ฮู้โลกอย่างแจ่มแจ้ง กำว่าโลกตรงเนี้ยมันหมายได้หลายนัยยะ โลกก็คือตั๋วแผ่นดินก็ได้ โลกก็คือหมู่เฮา หมู่สัตว์ หมู่คนตังหลายก็ได้ พระองค์นี่ฮู้อย่างแจ่มแจ้ง บ่มีอะหยังมาปิดบัง เช่น ฮู้ว่าคนเนี้ยจะได้มันจึงยากจ๋น อ๋อ เพราะมันเป๋นคนขี้อี้ เป๋นคนตระหนี่ เป๋นคนขี้เหนียว เป๋นคนตี้ชอบเอาเปรียบคนอื่นเปิ้น เป๋นคนตี้ชอบข่มเหงรังแกคนอื่นเปิ้น จะได้คนคนนี้จึงมีอยู่มีกิ๋น อ๋อ คนคนนี้เป๋นคนเอื้อเฟื้อเผื่อแผ่ แบ่งปัน บ่ตระหนี่ บ่ขี้เหนียว บ่เอาเปรียบ บ่เห็นแก่ตั๋ว อี้นะ ไหลมาหลายภพหลายจาติหันชัดเลย ฮู้อย่างแจ่มแจ้ง อี้นี่ศรัทธาลองกึ๊ดผ่ออี้นะ เวลาศรัทธาเกิดความกึ๊ดจะใดก็จ่างเต๊อะ ลองยกความกึ๊ดตั๋วเอง เปิ้นฮ้องว่ายกระดับจิตขึ้นมาแหม ขึ้นสูงไปกว่าเดิม คือศรัทธามองแบบคนอริยะมองเฮาอะ โลกมนุษย์เฮาเนี่ย มนุษย์อยู่กั๋นยั้วเยียะยั้วเยียะเต็มไปหมด เราลองถอยห่างออก เฮากับโลก ตึงโลกเนี่ย 7,000 8,000 ล้านคนเนี่ย พอเฮาผ่อไปนะ สรุปแล้ว เฮาก็บ่ต่างกั๋นอะหยังกับมดกับแมงกับริ้นกับไร ตั๋วน้อยเดียวน่ะ คอยตี้จะกัดกั๋น คอยตี้จะประหัตประหารกั๋น คอยตี้จะเข่นฆ่ากั๋น ซึ่งพอดึงออกมาแหม มันจะมีแค่โลกเดียวนี่ มันมีโลกบ่ฮู้กี่ร้อยโลก ปันโลก แสนโลก โลกอื่นน่ะนะ โลกมนุษย์อื่นๆ เนี่ย ตี้เฮาฮ้องว่ามนุษย์ต่างดาวเนี่ย มันมีแหมนักเลยทีเดียว พอเฮายกอยู่อี้เนี่ย พุทธเจ้าเปิ้นตี้บอกว่า ผู้รู้โลกอย่างแจ่มแจ้ง พระองค์ฮู้หัน ว่ามนุษย์เนี่ย บางทีมันหลงตั๋วเก่าอะ ว่าเฮาใหญ่ เฮาเก่ง เฮากล้า มีเฮาแล้วอยู่บ่ได้ มันใจ๋ เป๋นไปบ่ได้ แล้วเฮาต๋ายบ่ฮู้กี่รอบ เขาก็ยังอยู่ได้ เหรอ มันใจ๋อะ แต่มนุษย์เนี่ย จะมีลักษณะก๋านหลงระเริงในตั๋วเก่าอยู่เสมอ กึ๊ดว่าตั๋วเองดี ตั๋วเองเด่น ตั๋วเองเก่ง ตั๋วเองพร้อม บางคนกึ๊ดแค่นี้ก็ยังดีนะ ยังหันความดีของตั๋วเก่า แต่บางคนบ่ใจ๋จะอั้น กึ๊ดว่าตั๋วเองดี ตั๋วเองเก่ง ตั๋วเองเสียสละ มองคนอื่นเป๋นคนตี้บ่ดี มองคนอื่นเป๋นคนตี้บกพร่อง มองคนอื่นตี้เป๋นคนตี้ไร้ค่า ยกตนข่มท่าน อันนี้แย่ละนะ ก๋านฮู้ตั๋วเองเป๋นคนดี ดีก็ดี แต่จะไปลืมว่าฮู้ว่าตั๋วเองดีแล้วไปข่มคนอื่นนี่ ความดีตี้มีอยู่มีความหมายสักอย่างละ บ่มี ดังนั้นต้องฮู้เถิงขนาดนี้ว่า โอ้ คนเกิดหลายเกิดต๋ายแล้วจะใดอะ ก็จะอั้นอะ มันก็จะอั้น เจ็บเป๋นเย็นไข้ มันก็จะอั้นอะ มันเป๋นกั๋นไปทั่ว อี้นะ เฮามองอี้ เออ ช่วงตี้เฮามีก๋ำลังก๋าย มีก๋ำลังใจ๋ มีก๋ำลังสติปัญญาเฮาอยู่ขณะนี้เนี่ย ความสุขต้องเสพบ่าเดี่ยวนี้ ปัจจุบันนี้ บ่ต้องไปหวังอนาคต ค่อยสุข บ่ใจ้ตัน แล้วเฮาฮู้จาใดว่าอนาคต เฮาจะไปเถิงอนาคตวันตี้เฮากึ๊ดว่ามันจะมีความสุข แสดงเฮาฮู้บ่จริงอะ อะหยังก็จ้างเต๊อะ ตี้มันจะปอตี้จะยังหื้อเฮามีความสุขได้ ผลิตด้วยตั๋วเองนะ ศรัทธานะ อันนี้มันฮู้ย้ำกั๋นกี่เตื้อละ เฮาบ่ต้องไปแคร์ใผนะ บ่ต้องไปแคร์ใผ บ่ต้องไปหยังใผ ทำไปต๋ามบทบาทต๋ามหน้าตี้ของเฮา มีความสุข มีป้อแม่ดูแลป้อแม่ไป มีลูกหลานก็ดูแลลูกหลานไป สามีภรรยา ดูแลคนข้างบ้าน ดูแลคนในหมู่บ้าน ดูแลสังคมต๋ามก๋ำลัง เฮามีก๋ำลังก็เป๋นหยัง กรรมใผเวรมัน วางอุเบกขา เพราะโดยตี้สุด ใผเปิ้งใผบ่ได้สักคนอะ แต่เฮาจะดูแลเต้าตี้เฮาจะทำได้ อันดับแรกคือหยัง ดูแลตั๋วเก่าก่อน ฮู้อย่างกระจ่างแจ้งคือดูแลตั๋วเองก่อนว่า บ่ถูกความทุกข์ ความโศก ความเศร้า ความเสียใจ๋ น้อยใจ๋ ความอิจฉาริษยาเข้าบีบคั้น อันนี้ฮู้ตั๋วเก่าละ มันจึงจ้วยได้นะ ศรัทธานะ อันแย่กะ เฮาก็แย่กะเนาะ ต่อไป อนุตตโร ปุริสธัมมสารถี เป๋นนายสารถี คือเป๋นคนตี้ขับรถ ขับเกวียนน่ะ บ่มีใผเก่งเต้านะ อนุตตโร ปุริสธัมมสารถี เป๋นผู้สามารถฝึกบุรุษที่ไม่มีใครยิ่งกว่า ฝึก จากคนผาลหื้อเป๋นคนดีได้ จากคนดี จากอันคนปกติปุถุชนไปเป๋นอริยชนได้ ใผเยียะได้จริงเอ ศรัทธา มี จากคนโดยทั่วไปเป๋นคนตี้ชอบเอารัดเอาเปรียบ ชอบพยาบาท ชอบอาฆาต ชอบจองกรรมจองเวร พระองค์ตรัสสอนเห็นความเป๋นจริงว่า สิ่งตี้เธอทำไปนั้นน่ะ มันรังแต่จะเยียะหื้อตั๋วเองย่ำแย่ไปตึงวัน ตึงวัน ตึงวัน ปลิ๊กกลับมากึ๊ดได้ ระลึกได้ ฮู้ได้ว่า สิ่งตั๋วเองเป๋นอยู่ ทำอยู่นั้น กึ๊ดอยู่ อู้อยู่นั้นน่ะ มันบ่ใจ้เป๋นหนตางตี้ถูกต้อง พระองค์คอยพร่ำสอนเนาะ หลังจากตรัสรู้แล้วใน 45 พรรษา สอนว่าจะเป๋นนักบวชเนี่ย บ่ว่าจะเป๋นกษัตริย์ เป๋นพราหมณ์ เป๋นแพทย์ เป๋นสูตร เป๋นจัณฑา พระองค์สอนหมด ตักเตือนคนหื้อได้เข้าใจ๋ความเป๋นจริง ตี้เธอตุ๊กข์เนี่ย เธอตุ๊กข์เพราะอะหยัง ก็สอนไป สอนไป สอนไป สอนหื้อหยัง หื้อฮู้ความจริงตี้มันเป๋นอยู่ ตี้เฮาฮ้องว่า ทรงตรัสรู้สัจธรรม ฮู้ความเป๋นจริงตี้มันมีอยู่ เป๋นอยู่ ปรากฏอยู่ จะมีใผเกินแล้วเนี่ย มีละ ศรัทธา มีละ และสอนคนหื้อจากก๋านเวียนว่ายต๋ายเกิด หยุดก๋านเวียนว่ายต๋ายเกิดได้ คือป๊นจากตุ๊กข์โดยแบบเบ็ดเสร็จเด็ดขาดโดยสิ้นเชิง คือบ่สามารถตี้จะปิ๊กมาตุ๊กข์ได้แหมต่อไป ก็คือเข้าสู่พระนิพพาน โอ้ บ่ฮ้องว่าอนุตตโร ปุริสธัมมสารถีได้จาใด สุดยอดแล้วนะ ศรัทธานะ พอมองอี้ เฮาก็กลับมามองตั๋วเฮานะว่า เฮาก่ำลังถูกนายสารถีคือพระพุทธเจ้าได้ฝึกเฮาหรือไม่ หรือว่าเฮาจะไปอยู่ตี้ไหนบ่ฮู้ อยู่หลืบไหน ลุ่มไหน ขาบไหนบ่ฮู้ บ่ฮู้เรื่องฮู้ราว บ่ฮู้คำสอน บ่ฮู้หยังสักอย่าง ใจ้กา บ่น่าใจ้เนาะ ศรัทธาเนาะ ดังนั้นเนี่ย ก็นึกถึงพุทธานุสติ อันนี้เป๋นพุทธานุสติอยู่นะ ยังบ่ได้ถึงธรรมสังฆานุสตินะ ต่อไป สัตถา เทวมนุสสานัง เป๋นครูของเทวดาและมนุษย์ทั้งหลาย ระองค์บ่ใจ้สอนมนุษย์เท่านั้น สอนไปกระทั่งเตวดา จะมีใผทำได้พ่อง มีได้ เป๋นเอกบุรุษ เป๋นศาสดาเอก เก่งมาก นะ บ่ฮู้จะว่าจาใดแล้วเนาะ พุทโธเป๋นแถมนึ่ง อันพุทธคุณ ผู้ฮู้ ผู้ตื่น ผู้เบิกบาน พระพุทธเจ้าเป๋นผู้ฮู้ เฮาระลึกเถิงพุทโธเนี่ย เฮาจะเป๋นผู้ฮู้โดยบ่ได้ก๋า ฮู้อะหยัง นะ ฮู้กระบวนก๋านของปฏิจจสมุปบาท ฮู้กระบวนก๋านของก๋านเกิดตุ๊กข์และก๋านดับตุ๊กข์ในส่วนของอริยสัจสี่ ฮู้จาอี้แล้วตุ๊กข์มันจะก้ำก๋ายจาใดศรัทธา สนใจ๋ เป๋นผู้ตื่น พระองค์ตื่น ถ้าตื่นบ่ได้ ถีนมิทธะนิวรณ์จะบ่อยู่แล้ว ความง่วงเหงาหาวนอน ความขี้คร้าน ความเซ็ง ความเบื่อ ความก่าย ความท้อแท้เบื่อหน่าย อยู่บ่ได้ ถ้าอยู่ได้ ถ้ามันยังอยู่แสดงมันยังบ่ตื่นเตื้อ ตั๋วจิต ตั๋วปัญญา ตั๋วความเข้าใจ๋เนี่ยมันบ่ตื่นเนาะ แล้วก็อันเป๋นผู้เบิกบาน ถ้าบ่ฮู้ บ่ตื่น จะเบิกบานจาใดเนาะ ดังนั้นเฮาต้องก๋านชีวิตของเฮาเบิกบาน ไปจากอุตะกี้ว่า ทำทุกสิ่งทุกอย่างต้องมีความสุขในปัจจุบันนี้ บ่ต้องไปรอจาติหน้า นะ เบิกบานก็ต้องเบิกบานจาตินี้ แต่เฮาจะต้องหยัง ต้องเป๋นผู้ตี้ฮู้ เป๋นผู้ตี้ตื่น จึงจะเป๋นผู้ตี้เบิกบาน และสุดท้าย ภควา ภควาเนี่ย พระองค์เนี่ยทรงจ๋ำแนกแจกแจงธรรมหื้อเหมาะกับจริตนิสัยของเหล่าเวไนยสัตว์ แยกหมด มันใจ๋ฟันธง เหมือนอาจ๋ารย์อู้วันก่อนน่ะเนาะว่า ทำจาอี้มันต้องได้จาอี้ ทำจาอี้มันต้องจาอี้ บ่ใจ้ คนทำกรรมสิ่งใดไว้ย่อมได้รับผลกรรมเช่นนั้นใช่หรือไม่ ส่วนมากเขาจะบอกว่าใช่ แต่พระพุทธเจ้าตรัสว่าจาใด เธออย่าได้กล่าวเช่นนั้น อย่าด่วนสรุป ตี้เปรียบเทียบอย่างนั้นนะ นี่หน้าฝนมันก็ 10 คน อ่ะ 10 คนเดินไปตากฝนนึ่งหมดอะ จะบอกว่าคนตี้ตากฝนหมดเป๋นหวัดทุกคนก่อ ถ้าเขาบอกว่าเป๋นทุกคน พระเจ้าตรัสว่าอย่าได้ด่วนสรุปเช่นนั้น บ่เป๋นสักคนได้ก่อ อย่าได้ด่วนสรุป เป๋นบางคน บ่เป๋นบางคนได้ก่อ อย่าด่วนสรุป บางทีอาจเป๋นกู้คนก็ได้ บางทีอาจจะบ่เป๋นสักคนก็ได้ หรือบางทีเป๋นบางคนก็ได้ บ่เป๋นบางคนก็ได้ จ๋ำแนกแจกแจงแยกแยะเหตุปัจจัย คนตี้บ่เป๋น อาจจะมีร่างก๋ายแข็งแรงดีแล้วบ่เป๋น สุขภาพก๋ายบ่อ่อนแอ เชื้อโรคบ่ถามเถิงนี่นะ ก็บ่เป๋นก็ได้นะ หรือบางคนตี้เป๋น อาจจะมีเงื่อนไขหลายอย่าง คือเป๋นไข้อยู่แล้ว เป๋นหวัดอยู่แล้ว มันจึงเป๋น หรือบ่เป๋นไข้เป๋นหวัด แต่ร่างก๋ายอ่อนแอ เป๋น เฮาก็ลอง เนี่ย พุทธเจ้าบอก แยกแยะ จึงมีวิธีก๋านละลายกรรม ตัดกรรม บรรเทากรรม โดยวิธีก๋านอย่างเปลี่ยนเงื่อนไข เปลี่ยนตั๋วแปร เปลี่ยนพฤติกรรม เปลี่ยนจริต เปลี่ยนนิสัย ถ้าเป๋นอย่างเก่า ย่ำอย่างเก่า อันนั้นแหละทำกรรมเช่นใดไว้ ย่อมได้รับผลกรรมเช่นนั้น เพราะไม่เคยเปลี่ยนพฤติกรรมตัวเอง เติมแต่สีดำไหนเริ่มจะเป๋นสีขาว บ่มีตาง เพราะตั๋วเองบ่เกยเติมสีขาว เติมแต่สีดำ จึงเป๋นลักษณะตี้ว่าทำกรรมเช่นใด ย่อมได้รับผลกรรมเช่นนั้น หรือมีสีกรรม สีดำเฮาบ่เติมละ สีดำเฮายึดเติมสีดำ จะเติมสีขาว กรรมเช่นเธอทำกรรมเช่นใด ย่อมรับผลกรรมเช่นนั้น ก็แสดงว่าขณะนั้นเนี่ย เธอทำแต่กรรมขาว เธอบ่ได้ทำกรรมดำ กรรมดำยังมีก็มี แต่มันเจือจางหรือแทบบ่มีความฮู้สึก บ่หันเลย พระพุทธเจ้านี่ลักษณะของภควาเป๋นแบบนี้ เมื่อเฮาตังหลายเนี่ยได้ใส่ใจ๋ ได้ระลึกเถิง ตี้ก่ำลังอู้เถิงในเรื่องของหยัง ในเรื่องของพุทธานุสติ ตี้ไปขจัดเสียซึ่งถีนมิทธะเนาะ ศรัทธาเนาะ มันจ้วยได้ มันหายได้ มันหลุดได้เนาะ แม่บัวตอง อินสุวรรณเนาะ นมัสการพระอาจ๋ารย์ ฟังชัดเจนดี โยมกรอุมา ชัดเจนดี เดินทางปลอดภัย แม่กับศรีขันแก้ว ป้อยงยุทธ มณีวรรณ แม่บัวทอง อัน แม่บัวทอง ท่าแก้วนะ แม่ชุติการ รอดพยัญ นมัสการพระอาจ๋ารย์มา โยมเพ็ญศรี ศรีสุทะนะ ฟังอยู่ แล้วก็แม่สุนันทา กาดี นมัสการพระอาจ๋ารย์ แม่กับแก้ว ศรีอินทร์แก้ว นี่ ทักทายพระอาจ๋ารย์มาตวยเนาะ อันแม่รำไพนะ ทักทายพระอาจ๋ารย์มา แม่มาลี ขนมไทย นี่ อัน โทรมาตังหลาย มันขึ้นตี้หน้าจอแหม ต้องโทรใหม่ หื้อมันขึ้นอันในอันมือถือพระอาจ๋ารย์ก่อน มันเถิงจะฮับได้เนาะ อันตะกี้เถิงไหน ธรรมะยามดึก แม่สังวาลย์นะ แม่สังวาลย์ อันจันแก่นนะ กราบสาธุเจ้า โยมตอย ชนิดา สาธุ แล้วก็โยมตุ๋ย สาธุ สาธุ พระอาจ๋ารย์มา ทักทายกั๋นมาในเบื้องต้นเนาะ กี้แม่มาลีโทรมาตังหลายนะ แต่มันขึ้นหน้าจอคอมพิวเตอร์ มันฮับบ่ได้เนาะ ก็จะต้องโทรมาตัง มันต้องโผล่ตี้มือถือนะ ศรัทธานะ มันเถิงจะฮับได้เนาะ อันนี้มันโผล่ตี้อันเนี่ย มันโผล่ตี้หน้าจอ มันก็เลยฮับบ่ได้ฮะ มันบ่ขึ้น บ่ขึ้นเพจ เดี๋ยวหื้อมันขึ้นเพจก่อน อาจ๋ารย์เปิดไว้เนาะ ก็จะไปลืมเน่อ ใผสะดวกจะใดนะ ร่วม มีของร่วมบริจาค ใก้วัดอุทุมพร เอาไปตี้วัดอุทุมพร ใก้วิทยาลัยสงฆ์ ก็เอาไปตี้วิทยาลัยสงฆ์ มาแล้วนี่ แม่อัน แม่อ้อย เจ้า เออ แม่อ้อยมาก่อน เจ้า เจ้า สาธุเจ้า เจ้า เดี๋ยวแม่จะฝากซองไปตวย เจ้า ได้เลย ได้เลย เดี๋ยววันตี้อันนี้ วันเสาร์พระอาจ๋ารย์ก็เข้าหมออยู่เจ้า เจ้า วันเสาร์ตี้หยัง ตี้ 2 ก้า วันตี้ 2 เจ้า เจ้า เดี๋ยวพระอาจ๋ารย์จะแวะเอาก็ได้ วันตี้ 2 เนาะ เจ้า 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 เขียนเอาซองตวยเน่อแม่อ้อยเน่อ เจ้า โมทนาสาธุ เนี่ย ก็ ฮะ เดี๋ยวซานี่ก็แม่จะเอาไปหื้อตี้หน้าวัดเนาะ ได้เลย ได้เลยเจ้า เดี๋ยวพระอาจ๋ารย์จะได้อัน ครับ แวะฮับเอานะแม่เน่อ เจ้า กราบนมัสการเจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า นะ แม่ยายพร เจ้า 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 แม่หนองบัวแดง ล่อง ฮะ ล่อง ล่องบัวแดง อ๋อ เจ๊หนองก็ร่องบัวแดงกะ เออ ร่องบัวแดง นะ พระอาจ๋ารย์อู้ผิดตลอดนี่ ก็จะไม่ อะหยัง ฟังนี่นะ ชัดเจนจะดีอะ อันนี้ฟังหยัง 104 กะ เจ้า เจ้า โอ้ สาธุ สาธุ ขอบคุณอาจ๋ารย์พระครูวิศวัตรด้วยเน่อ วัดฝายหินเปิ้นได้เชื่อมสัญญาณ กรุงเทพฯ บ่ตก บ่ใจ้กรุงเทพฯ กะ อยุธยาเป้เจ้า เออ ไปอยุธยาเหรอ เจ้า มาประชุมปิ๊กวันพูกแหม เออ อยู่ลำปางเนี่ย สัตหะมา วันพูกกะเถิงละ พูกดึกๆ มืดๆ ดึกๆ ปู้นน่ะกะ พูกอะ เจ้า นี่เถิงละ เดินทางปลอดภัยเด้อ เจ้า สาธุ สาธุเจ้า นมัสการเจ้า เจ้า เจ้า สาธุ สาธุเจ้า แม่ขจร นมัสการเจ้า เจ้า สาธุแม่ เจ้า สาธุเจ้า โอ้ ขึ้นเอาเทพไกลเนาะ ฮะ ขึ้นเอาเทพไกล ตะคืนอัน ตะคืนชั่วโมงหลังกะเอาเทพไซ เอ้ย เอาเทพไซตึงกู้กะ คืนน่ะเนาะ เทพไซตึงกู้กะ แม่พันธุ์นี่ เออ อ่านธรรมะเสียเนาะ เจ้า วันนี้ก็ยังมาแต่ว่าอันได้ออกรายการ เพื่อได้แจ้งข่าว เดี๋ยวถามพระอาจารย์กำเนาะ ว่า แม่ฝันอย่างฮู้ใค่ดี ฝันบ่ดีน่ะ กิ๋นนักนอนนัก กิ๋นน้อยนอนน้อยเนี่ย ฝันหมดอะ ใจ้ หลานบ่าวจะไป อัน ไปปู๊นเป๋นทหาร ก็จะไปปู๊นได้เปิ้นน่ะ อ๋อ บ่เป๋นหยังวะ ครับ เปิ้นไปทำหน้าตี้เปิ้น ใจ้ แล้วอีแม่ก็ถามว่า อีแม่นึ่งข้าว วันนั้นเปิ้นจะมาบิณฑบาตน่ะ แม่ไปปดข้าว แม่หยังข้าวในไหบ่มี ฝันนัก แม่นั่นแน่นะ มันเป๋นหยังกั๋นเนาะ มันเป๋นหยังสักอย่างอะ ฝันนักนี่อัน ก็กำหนดลมหายใจ๋มั่นๆ เน่อ มันจะได้บ่ฝัน เออ ฝัน ฝันก็ยังบ่ฮู้เนาะ ทำสมาธิมั่นๆ แหม มันจะบ่ฝันละ แม่ก็ทำอย่างนั้นน่ะ เออ น่ะ ฟังนิ่งๆ ใจ๋นิ่งๆ ใจ๋หนักแน่น มันจะบ่ฝัน เจ้า ดีละ มีหยังเน่อแม่เน่อ เจ้า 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 สาธุเจ้า สาธุเจ้า ฮะ ศรัทธาสารปี ศรัทธาสารปี เจ้า นมัสการเจ้า โอ้ย บ่ได้หลายวัน เออ ชัดเจนดีกะ ฟังอัน 104 ก็ว่าฟังอันยูทูบ อันเฟซบุ๊ก มีถึงสองอย่างเลยเจ้า เต้อ ตันสมัยดีแต๊แม่สุแก้วนี่นะ ฟังทั้งสองกู่นี่นะ เจ้า สองอย่างนี่นะ ดอกเปิ้นงาม ดอกงามขนาดอี้ เจ้า ก็พยายามสลับ วันใดว่างก็อันสลับพ่อง วันใดบ่ว่างก็อันเข้าใส่ เจ้า บ่เป๋นหยัง ตึงงามอยู่เจ้า งามอยู่เนาะ เจ้า เนี่ย จะหื้อมันงามไปอีกปันปี๋ปู๊นน่ะแม่ เจ้า เนี่ย โดยผ่อปันปี๋ได้นะ เจ้า เจ้า สาธุ เจ้า สาธุเจ้า สาธุเจ้า เจ้า เจ้า ฮะ แม่ยุพิน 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 สารดอน เจ้า นมัสการเจ้า พระอาจารย์ สาธุเจ้า ถ้าวันเสาร์นี่ พระอาจารย์มาอยู่ตี้วัดนะเจ้า พระอาจารย์เถิงวันพูกเมื่อคืน วันเสาร์วันตี้ 2 นะ วันเสาร์ตี้ 2 กับพูกวันตี้ 1 อะ เจ้า จะเข้าไปกั๋นนะเจ้า จะไปวันตี้ 2 มันจะไปตี้วัดกั๋นนะ ได้กะ ได้กะ มาหาพระอาจารย์ตี้อัน อยู่เด้อเจ้า เออ แม่เข้าช่วงใดอะ ช่วงอันนั้นบ่ ช่วงบ่ายๆ บ่ บ่ายๆ ล่ะ เจ้า นึกว่านี่ เจ้า เจ้า ได้เจ้า บ่ายๆ ดีกว่า เจ้า เจ้า ได้เลยแม่ ได้เลย เจ้า ยินดีเน่อแม่เน่อ สาธุ เจ้า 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 แม่ยุพินจะเอาของไปร่วมบริจาคเนาะ ตี้วัดอุทุมพร เปื้อตี้จะเอาไปร่วมปู๊นน่ะ เอาไปร่วมตี้อันนี้ก็น่าน แม่มาลี มันขึ้นตี้หน้าจอติ๊กๆ อะแม่ ขึ้นหน้าจอ หื้อมันขึ้นเนี่ย จะได้ก็ได้ หื้อมันขึ้น อ้อ ไหนขึ้นละ อ้อ เจ้าแม่ ฮัลโหล แม่มาลี เจ้า เออ เนี่ยขึ้นแล้วเหรอ เหรอ อันนี้เมสเซนเจอร์เจ้า อ๋อ เมสเซนเจอร์แหละ เจ้า แต่ตี้โทรไลน์ตี้มันบ่ขึ้นนะ เจ้า ถ้ามันขึ้นหน้าจอเนี่ย มันบ่ได้ละ จะน่าจะยกแต่ว่า อันนี้นี่พอ อันได้ยินว่า พระครูว่ามันคือนั่นนี่เพ่นะ โยมแม่เลยปิด เลยปิดเลย โทรเมสเซนเจอร์ แต่เสียงมันสะท้อนหรือเปล่า บ่ พระอาจารย์ได้ยินเสียงตั๋วเก่าอะ แต่โยมแม่ได้ยินเสียงพระครูชัดเจนนี่นะเจ้า กะ เออ อันนี้มันจะได้บ่ได้ยินอันเสียงสะท้อน เสียงสะท้อน เสียงมันย้อนไปย้อนมา เจ้า กราบอนุโมทนาสาธุกับเมตตาธรรมวันนี้นะเจ้า เจ้า ฟังแล้วมีความสุข แล้วก็ ฮะ ครับ อันอนุโมทนาสาธุกับพระอาจารย์ตี้ส่งกำลังใจ๋ แล้วก็แม่ๆ ทุกคนนะเจ้า ฝากขอบคุณทุกคนนะเจ้า เออ มีพลังใจ๋เต็มซ่าแล้วก็ แม่น กำลังใจ๋ล้นเหลือ ทำหื้อมีสติขึ้นเยอะ แล้วก็เอาของตี้ท่านพระครูว่า แก้วกล้าอาหารเหิมๆ นะกะเจ้า เจ้า เอาแค่เนี้ยจบเลย บ่มีหยังสักอย่าง เป๋นก๋ำลังใจ๋เน่อ เจ้า พร้อมสู้เจ้า เดินทางปลอดภัย สาธุเจ้า สาธุเจ้า เจ้า แม่พิสมัย ศรีเทพธำรงนี่ สาธุ สาธุมา อันแม่ศรีพันธ์ ตาดแก้ว นางไหว้สาพระอาจารย์มา แล้วก็โยมคำสุข โยธิน อันนี้ทักทายมาเนาะ เจ้า โยมกรอุมา กราบอาจ๋ารย์ เจ้า โยมตันสมัยแม่กั๋นเนาะ ฟังตึงสองตางได้ กะ เก่งลู่ เออ แม่กั๋นเก่งลู่ เปิ้นชมแม่สุขใจ๋อะ แม่สุแก้ว แม่สุแก้ว ขอโต้ษค่ะ เจ้า แม่สุแก้วอยู่สารภีเปิ้น เออ เจ้า บอก อุ้ย พระอาจ๋ารย์นักร้อย ดูพระอาจ๋ารย์ทอดพรนี่เต๊อะนึงอะ เจ้า เออ วันพูกก็เดินทางมาแหมละเนยนั่นน่ะ เออ ได้ ก็เลยจ๋ารย์แหม แต่ก็เดินทำงานแหม วันนี้ วันน้อย วันนี้ประชุมวันค่ำ เออ แล้วก็วันพูกวันฮือก็ไปหนานแหม อุ้ย เอ็นดูฮอ เออ ขอบคุณจัดหลายเจ้า ภาระหน้าตี้ตึงนั่นเนาะ แม่นตึงนั่นอะ หลีกเลี่ยงบ่ได้นะท่านเนาะ เออ เป๋นหยัง ถามต๋อนมีก๋ำลังนี่กะ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า เหนื่อย สาธุ บ่ได้เอ็น บ่ได้เอ็นเลยแหละ บ่ได้เหลือ บ่ได้เอ็นเลยแหละ ยังอยู่ เนาะ เอ็นดูตี้เจ้า เจ้า สาธุเจ้า สาธุค่ะ สาธุ ก๋ำลังใจ๋ เจ้า สาธุเจ้า สาธุเจ้า อ่ะ ก็อันสามารถร่วมบริจาคได้เน่อ สิ่งของ ถ้าสะดวกวัดอุทุมพร ไปวัดอุทุมพร ถ้าสะดวกไปวิไลสงฆ์ ไปวิไลสงฆ์ แล้วก็ถ้าจะร่วมทำบุญ บัญชีของสถานีวิทยุ 106.5 เมกะเฮิรตซ์นะ เป๋นธนาคารกรุงไทย เลขตี้บัญชีคือ 503 307 9360 แล้วก็ไปลืมนะ โทร โอนแล้ว ส่งสลิปหื้อกำนึ่ง เพื่อตี้จะได้ประกาศอนุโมทนาโดยถ้วนหน้ากั๋นเนาะ ศรัทธาเนาะ ในค่ำคืนนี้ก็คงจะประมาณนี้ แล้วก็กราบขอบคุณครูบาอาจ๋ารย์ทุกรูปด้วยนะครับ ตี้ได้ติดต๋ามรายก๋านกั๋นเป๋นระยะระยะนะครับเน่อ ศรัทธาไปลืมนะ สามประโยค แกล้วกล้า อาจหาญ ฮึกเหิม อยู่ดีมีสุขกั๋นกู้ๆ กู้คนเน่อ สาธุ สาธุ